চাই চুমা ছাড়া ফালংঅর লুডি চাই গালত ইস্টিকেট এক্কান লাগাইয়েরে বউয়ে লাতির চোটে ফালংঅত্তুন মারিবো দে, এক্কেবারে হইন্যাত গলবি গই। ইয়া এক্কানা মহব্বত গরি চোগত চুমা দিলো, ও মানে মানে মানে, বেদাত। আরে বাপ রে বাপ। ইতে যেন জিন্দেগিত কিয়রে চুমা ন দে। আর চুমা ছাড়া এদুয়া ফুয়া এন অই গিয়ে ফার দে। খোদার লানত ফুতের ফুতাইন তোরার উদ্দি। ইতে যেন জিন্দেগিত কিয়রে চুমা ন দে, ফুয়াগুন এন অই গিয়ে বুলি টের গিয়ে। চাই চুমা ছাড়া ফালংঅর লুডি চাই গালত ইস্টিকেট এক্কান লাগাইয়েরে বউয়ে লাতির চোটে ফালংঅত্তুন মারিবো দে, এক্কেবারে হইন্যাত গলবি গই। খবরদার, সুন্নিয়ত লই মস্কারি ন গরিবো। সুন্নিয়ত ইবা অইলদে কবুলিয়ত। ইবা মদিনার রসুলে পাকে কবুল গরি গিয়ে দে দল ইবা। ইবার নাম আহলে সুন্নতে ওয়াল দল আছে দে। আঁর রসুলে হঅদ্দে আঁর জমানা, আঁই নবীর আখেরি জমানার মইধ্যে দল অই যাইবো দে 73গো। এই যে ন মাতর কা? বেগ্গুন ধর্ম বিয়ারি। হউয়া অইবো দে? বুঝাই ন ফারির, বড় গরি হঅ। 73গোত্তুন মা আনা আলাইহি ওয়া আসহাবিহি। আঁর নবী হঅদ্দে উগ্গুয়া দল জান্নাতি অইবো দে। ইবা আঁই রসুল, আঁর সাহাবায়ে কেরাম যারা আছে, আওলাদে রসুল যেডে আছে, অলি আল্লাহ সালেহিন অল যেডে আছে, দল ইবা অইলদে জান্নাতি। আর 72গো দল কুল্লুহুম ফিন্নার, জাহান্নামি। উগ্গুয়া দল জান্নাতি আর বাদ বাকি 72গো দল জাহান্নামি, কিন্তু ইসলামের বেশ ধইরগে। এগুনত্তু দাড়ি, টুপি, নামাজ, রোজা, হজ, যাকাত, ঢিলা, কুল্লু, মিসওয়াক। এডে হনো মিক্কা বাদ ন ফরে, মুইত্তো বইস্যে দে এডে ফইজ্জন্ত মিসওয়াক গরে। নিচে ইবা ধরাত অইলে উঅরে উইবা মারাত। উনে দুয়া জিনিস ধরাত তাইয়েরে দোজখর ঠান্ডা মেজাজে যাইবো গই দে। কিয়া? হক ন দেই। সুন্নি জমাত হক, আর বাদ বাকি যত দল আছে বেগ্গুন ঠক। উন ন মাতর কা? সুন্নি জমাত আর বাদ বাকি যত দল আছে বেগ্গুন ঠক, জাহান্নামি। কুল্লুহুম ফিন্নার। আঁর রসুলে উনরে জাহান্নামি বুলি এক্কেবারে ডিক্লারেশন দি ফেলাইয়ে। তো রসুলে পাকে জবানে পাকে যিয়ান বার অইয়ে, ইয়ান দলিল ন? উন ন মাতর কা? দলিল। সোজা উত্তর। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। বাড়ি হডে? ইরানত। কিন্তু মাজার অইদে হডে? আজমিরত। ওই যে হঅ না, বাড়ি হডে? ইরানত। কিন্তু শুরু অইদে আইস্যে দে ন, রসুলে পাকে ফাঠাইয়ে দে। সুবহানাল্লাহ হঅ না। বাবা মোহসেন আউলিয়ার বাড়ি এডে না, আরবত। সুদূর আরবত্তুন ইসলামের দাওয়াতল্লাই এই ফাত্তরত গরি এ মহাসাগরত্তুন ভাসি ভাসি আইস্যে দে। আঁরারে দ্বীনের দাওয়াত দিবাল্লাই, এ আনোয়ারারে নূরর মতো জ্বালাইবাল্লাই, ইবার নাম বাবা মোহসেন আউলিয়া। মরি গেইয়ে দে দাড়ি টুপি বেগ্গুন ফিটিং আছিল, ক্লিয়ার আছিল। কিন্তু ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা, ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ যাত্তে ইবা ফরা শুরু গইরগে বাঁশখালী। দেদ্দে দাড়ি টুপি বেগ্গুন আছে, ভিতরে ইমান গেইয়ে গই। হবুক, দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদ্দে, এগুনর দাড়ি টুপি ঠিক আছে, বেগ্গুন ফাগড়ি টাগড়ি বাঁধা মজবুত, ফাগড়ি আতিক্কে ফরি ভুলে ফেলাই আইলে ফুন্দল লুঙ্গি দি বাঁধি ফেলা দেইল্লা মানুষ। এগুনে কে তো, উন তো বেগ্গুন এন উরে ফিটে না, ভিতরে দেখাই ফেলাইয়ে। উন ন মাতর কা? তইলে এগুনল্লাই জামিয়া লাইবো। এই যে হঅ। দাদা হুজুরে হদ্দে এগুনল্লাই জামিয়া, দাওয়াতে খাইর, গৌসিয়া কমিটি, জুলুস, খানাকা। মরা কলব জিন্দা গরি দে। এই শাহিনশাহে সিরকুট পেশোয়ারত্তুন আইয়েরে মদিনার চেরাগ জ্বালাই দিয়ে দে, সিনায় বসিনায় মদিনার লগে কানেকশন গরি দিয়ে দে, ইবার নাম শাহিনশাহে সিরকুট। বড় গরি হঅ, সুবহানাল্লাহ। বুলন না হনো? বেতাল মনে ন গরিগো। আল হক্কু মুররুন, তিতা অইলে হজম গরো। তইলে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই আজমির শরীফে শুরু অইয়ে দে। ইবা এনে শুই তাইন ন ফারে। বউত যুদ্ধ গরা ফরিগি। বউত হষ্ট গরা ফরিগি। আঁর নবীয়ে ফাঠাইয়ে দে হিন্দুস্তানর জবিনত। যার জবানর তাসিরে এই আওলাদে রসুল খাজায়ে খাজেগাঁ হিন্দাল ওয়ালি খাজা মুঈনুদ্দিন চিশতি সঞ্জারি আজমেরি রহমতুল্লাহ আলাইহি, যার জবানর তাসিরে 90 লক্ষ মানুষ মুসলমান অইয়ে। ক লাখ? 90 লক্ষ মানুষ মুসলমান হয়েছেন। তো 90 লাখ মানুষ মুসলমান অইয়ে দে ন, জাহান্নামিত্তুন জান্নাতত গলাইয়ে দে। মুন ন মাতর কা? কিন্তু হঠাৎ গরি দেই দে মলই উগ্গা চেয়ারত বইয়েরে, এতর ফেট আঁর ফুতের। 1990 সাল। ইবা হদ্দে, হদ্দে খাজায় গাঁজা খায়। কিয়া এক্কান বড় গরি হঅ না। যার জবানের তাসিরে 90 লাখ মানুষ কি অইয়ে? অনরা ব্যাটারি ঠান্ডা মাইল্লে আঁই শান্তি ফাইতাম ন। মাথা বুলা গইল্লে গম। ইমানের স্পিরিট বাড়িবো, হার্ট অ্যাটাক অই ন মরিবা। Paralysis, ulcer, cancer অইতো ন। মহব্বত দেখাই হঅ। যার জবানের তাসিরে হলাক 90 লক্ষ মানুষ কি অইয়ে? মুসলমান অইয়ে। জাহান্নামিত্তুন জান্নাতত গলইয়ে দে। আর এই মলই কি, ইবা হাসানি এবং হুসাইনি দুনো মিক্কাদি আওলাদে রসুল। খাজা গরিবে নেওয়াজ রহমতুল্লাহ আলাইহি। এই মলই ইবা কি হর? হদ্দে খাজায় গাঁজা খায়। তইলে এবেলে ইবারে কি হোয়া যার? নিশ্চয় তার মারে বিয়া গরি, মলই যিবা হইয়ে, তার মারে বিয়া গরি বাসর ঘরত ফেলাইয়েরে তার বাফে আইচ্ছা মতিন গাঁজা গলাইয়ে। উন ন মাতর কা, আঁই ন বুঝি। উন আঁত্তু ন হইলে অদে অদে ন লাফান লাগে দে। তার মারে বাসর ঘরত ফেলাই তার বাফে আগে আইচ্ছা মজিম গাঁজা, গাঁজার হতা যিবা হয়, নিশ্চয় ইবাত্তু গাঁজার হবর থাইবো। এই যে হয় না, হয় না? আইচ্ছা মজিম গাঁজা খাই, তারফরে বউঅরে হদ্দে সাপ্লাই ল। তোরে যিবা এজিদ গলাই দি, ইবা হাম চালাইত ফারিবো। ওবা, যিবা গাঁজা খা হইয়ো, ইবার সজারা হই দি, তোর বাফত্তুন যাইয়েরে জানি ল। তোর মাত্তুন জানি ল। হবি দে, আঁর বাফে হনো ভুলে টুলে গাঁজা গলাইয়ে নি, নইলে হাইল্লা আল্লার অলিরে আঁই গাঁজা টোকা ডাইকতে মনে হয়। ভুল ন হনো? গোস্সা লাগের। আহা। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি, যিবা এশারের নামাজ ফরিবলে হুজরা মোবারকর মইধ্যে ঢুইকতো, দরজা বাঁধি দিতো। তো তাঁর দুয়া বড় খলিফা আছিল, উগ্গুয়ার নাম কুতুবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ আলাইহি, আর উগ্গুয়ার নাম হামিদুদ্দিন নাগুরি রহমতুল্লাহ আলাইহি। ইবা অইলদে বিয়াই, মাইয়াফোয়ার হউর। এই যে হঅন নি? খাজা গরিবে নওয়াজের মেয়ের শ্বশুর। দুইজন বড় খলিফা। তাঁরা বলে দরজার ঢাকদি বই থাইকতো। এজাজত ছাড়া ঘরত, এক্কা বড় গরি হঅন না, ঢুকিত ন ফাইত্তো। সালাতুন ইয়া দরুদ শরীফ অইলদে কবুলিয়ত, ভেজাল ছাড়া, আসমান জমিনে লটকে থাকবে না যে একটা নিয়ামত, সেটা হলো আমার রসুল পাকের এই দরুদ শরীফ। যত মহব্বতে পড়তে থাকবেন, এত ইজ্জত বাড়তে থাকবে। সালাতুন ইয়া, আরেক্কিনি বাড়া মনিটর। মহিমা তোমার অসীম অপার, মহিমা অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা। এগুন বউত্তুন ফরামর্শ লওয়া ফরিবো ফান অইয়ে। গলা ছাড়ি ফরো না, এগুন নাতে রসুল ফইল্লে মরা কলব জিন্দা অয়। মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। বহু শতবার পুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে বলি বারে বার, আলহামদু। মহিমা তোমার অসীম অপার, আলহামদু। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছো, গৌসুল আজম বলে লকব পেয়েছো, গৌসুল আজম বলে লকব পেয়েছো। আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সালাতুন ইয়া। আল্লায় আঁরারে কবুল গরক, আমিন হঅ না। আশেকে রসুল অলরে কবুল গরক। ভাই অল, মুরব্বি অল, এই দুই চাইরর হতা এগুন উনন, আঁরারে দোয়া গরিগুন। আল্লায় যেন বাতেলর ছোবলত্তুন যেন আঁরার জানমালরে হেফাজত গরে। সুন্নি আলেম অল বাঁচি ন থাইলে অনরার ইমান মারি ফেলাইবো। ইমান মারি ফেলাইলে জাহান্নামত যাইবা। এল্লা আঁরা বাঁচি থাইলে অনরা বাঁচি থাইবেন। ওই আঁরার নইমুদ্দিন আল কাদেরী হইতো, আশেক বিনে কে বুঝিবে দয়াল নবীর শান। হইছে হঅ না? হইতো না? আশেক বিনে কে বুঝিব দয়াল। নইমুদ্দিন আল কাদেরী হরদম হইতো। মিডে মিডে হতা হই হই লই যাইবো ইমান, আশেক বিনে কে বুঝিবে, বুঝা ফরিবো। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। ইবা আঁর রসুলর হাছে যেত্তে বলে গেইয়্যে প্রথম মদিনা শরীফ ঢুইক্কে দে, জীবনর প্রথম। আল্লাহর পিয়ারা মাহবুব নবীর রওজা মুবারকে প্রথম ঢুকে দেখতেছেন আতিয়াবু মির রিহিল মিসকি। রওজা মুবারক থেকে মেশকে আম্বরের খুশবু বের হচ্ছে, জান্নাতি খুশবু বের হচ্ছে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি বলতেছেন, 20 বছর আমি পীরের বাড়িত রয়ে গেলাম, ওসমান হারুনি রহমতুল্লাহ আলাইহির বাড়িত 20 বছর চলে গেল, কিন্তু আমার এখন মদিনার রসুল এই রওজা মোবারকে এখানে এসে আমার মনটা গলে গেল। আমি বাদবাকি জিন্দেগিটা আমি আমার রসুলের কদমের মধ্যে কাটিয়ে দেব। আহা। আর জিন্দেগিয়ান আঁর নুরুন নবীর কদমত আঁর জান কোরবান। ইয়ান আঁর নবীত্তু খবর অইয়্যে না? কিচ্ছু হঅর নেই। আল্লাহর পিয়ারা মাহবুব নবী, আঁর দয়াল নবীত্তু রওজা মুবারকত খবর অই গিয়ে গই। যাইয়েরে নামাজর ফরে যখন সালাম দিচ্ছেন, আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। নুরুন নবী আছে না? হায়াতি খায়রুল লাকুম ওয়া মামাতি খায়রুল লাকুম। আমার রসুল জীবদ্দশায় যেরকম, রওজা মোবারকও সেরকম। আশেকে যে পৃথিবীর যে কোনো প্রান্তের থেকে যদি সালাম দেয়, আমার রসুল বলে, আমি কান লাগিয়ে শুনি এবং কার ছেলে আমি রসুলের উপর দরুদ সালাম পড়ে আমি তাকে চিনি এবং তাকে বুকে জড়িয়ে আমি জান্নাতে নিয়ে যাব। মাহরুম ন যাইবেন। একদিন দিয়ে সালাম, দুই দিন দিয়ে, খুশবু আইয়ের, সালামর উত্তর ন আইয়ের। নুরুন নবী তো জিন্দা নবী, আল আম্বিয়াউ আহইয়াউন ফি কুবুরিহিম ইউসাল্লুন। আঁর রসুল তো রওজা মোবারকত জিন্দা। ওসমান হারুনি রহমতুল্লাহ আলাইহি ফীররে হইলো, হুজুর, দুইয়ান দিন নুরুন নবীরে সালাম দি রওজা মোবারকত, আঁর রসুল তো জিন্দা দিয়ে না, আঁরও জানা, অনরও জানা, সালাম দির, কিন্তু উত্তর কা ন দের? কিচ্ছু হঅর নেই। সালাম দিচ্ছি, উত্তর দিচ্ছে না কেন? ওসমান হারুনি রহমতুল্লাহ আলাইহি হঅদ্দে, কিছু নিয়ামত নিতে হইলে, কিছু নিয়ামত পেতে হলে 3 দিন অপেক্ষা করতে হয়। উচ্চস্বরে বলুন সুবহানাল্লাহ। 3 দিন যেহেতু হইয়্যে, বাকি আছে দে একদিন। এদিন রাতিয়া বলে এশার নামাজ ফরি, আর বাসাতও ন যাই, তাবুতও ন যাই। হঅদ্দে আঁর ফীরে হইয়্যে দে 3 দিনত বলে নুরুন নবী হতা হইবো। ইমামুল আম্বিয়া হতা হইবো। সালামর উত্তর দিবো। খাজা গরিবে নওয়াজ ছোডোবেলায় মা বাপ আরাই ফেলাইয়্যে। মা বাপ গেইয়্যে গই, আঁর নবীয়ে হঅদ্দে হুমা জান্নাতুকা ওয়া নারুকা। মা বাপ বেহেস্ত, মা বাপ দোজখ। যে মা বাফর ইজ্জত গরিবো তে জান্নাতি, আর বেইজ্জত গইল্লে জাহান্নামি। আঁর রসুলর এক সাহাবিয়ে হঅদ্দে, ইয়া রসুলাল্লাহ, আঁত্তে মনে হঅদ্দে জান্নাতর চৌহডর মইধ্যে চুমা দিবার লাই। আঁর নবীয়ে হদ্দে, জান্নাতত এহন যা ফইত্তো ন, যাই মাত্র তুঁই মা-বাফর কদমর মইধ্যে সিজদা চুমা দঅ গই, আল্লাহর জান্নাতের চৌকাঠে চুমা হয়ে যাবে। মা-বাফর কদমত যাইয়েরে কি দিতো হইল দে? চুমা। ইয়ত এক্কানা সালামও গরিত ন ফারির ভাই মা-বাফরে। শিরিক হদ্দে। শিরিক হদ্দে। হদ্দে কিয়া? হদ্দে উইত অইয়্যে দে। এইসব। উইত অইয়্যে দে বলে শিরিক অইয়্যে দে। রসুলে পাকে হদ্দে চুমা দিবাল্লাই। তো হল্লা ইবা বদরাট লাই আইস্যুম না? আর বেআক্কল মানুষ। উনরে হন বেআক্কলে জন্ম দিয়ে আঁই বুঝন ন ফাইয়্যির। রসুলে পাকে হদ্দে মা-বাফর কদমত কি দঅ? চুমা দঅ। তো চুমা দিলে হল্লা ইবা হডে, সরকার আট? এডে লাই আইবে না? আল জান্নাতু তাহতা আকদামি উম্মাহাতিকুম। আঁর নবীয়ে হদ্দে জান্নাত তোঁয়ার মার কদমত। এক্কান বড় গরি হঅ না। একবার মহব্বতর নজরে চাইয়ো দে, আন নজরু ইলা ওয়াজহিল ওয়ালিদাইন। 10 লাখ টিঁয়া হজ গরি, হজ গরি আইস্যোস, কবুল অয় ন অয় সন্দেহ আছে। কিয়া? টাকার মইধ্যে হারামের ফইসাও থাইত ফারে, মারোটি টিঁয়া থাইত ফারে। ঠিক নিয়া? হদ্দে হনঅ মানুষ যুদি মহব্বত গরি, হনঅ ফোয়ায়ে যুদি মা-বাফর চেয়ারা চাইয়ে দে অয়, এক্কান কবুল অইয়্যে দে এইল্লা এক্কান হজর সোয়াব ফোয়া ইবারে দি ফেলাইয়্যে হইলে হদ্দে। ঠিক নে? ঠিক দে তো বউ লই লই ঘুরর। মা-বাফ ছাড়ি দিয়স। বউয়ে ফেঁত গরি উডিলে তুই তাত বডি ফেলাই যাইল্লা দইয়স। আর দইয়ুস লা ইয়াদখুলাল জান্নাহ, হনঅ দইয়ুস বেহেস্তত যাইতো ন। যেগুন বউঅর ফরামর্শ ছাড়া হাঁইত ন ফারা, উন উগ্গুয়া বেহেস্তত যাইতো ন। খোদার লানত ফুতাইন। হুজুর আইদ্দে ন? তকবির দঅ না। সালাতুন ইয়া। হুজুর আইদ্দে ন? بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ، صلاۃ۔ অনরা এহন আঁর হতাবার্তায় বিরক্তি লার না? ওয়াজ এরকম দে। আঁই এন্ডে হাজার গান বাছিয়েরে আসল্লান দি ফেলা ফরেদ্দে রি। হায়াত হম। আসল্লান লই ফেলাম। হুজুর এই তকবির দিতেন। উগো গিয়া তকবির দঅ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। আহলে সুন্নাত ওয়াল জামাত। তারেক আবেদীন হুজুরের আগমন। শুভেচ্ছার স্বাগতম। মারহাবান, মারহাবান। আহলান সাহলান। প্রিয় হাজিরিন, আমাদের মাঝে আজকের এই সুন্নি সম্মেলনে যিনি সম্মানিত আলোচকবৃন্দের মধ্যে প্রধান মেহমান হিসেবে আমাদের মাঝে উপস্থিত হয়েছেন হাজী চাঁদ আলী জামে মসজিদের খতিব এবং প্রতিষ্ঠাতা আল আয়াত ইসলামিক ইনস্টিটিউশন, চট্টগ্রাম। মানে বাতিলের আতঙ্ক, বাতিলের বিরুদ্ধে কণ্ঠস্বর, কোকিলের কণ্ঠস্বরের অধিকারী হযরতুল আল্লামা জনাব মাওলানা আলহাজ কারি মাওলানা তারেক আবেদীন আল কাদেরী মাদ্দাজিল্লুহুল আলী, আলহাজ কারি মাওলানা তারেক আবেদীন আল কাদেরী মাদ্দাজিল্লুহুল আলী। আল্লাহ পাক হুজুরের হায়াতে জিন্দেগির মধ্যে সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। হদিন? 3 দিন ফরে যেত্তে আঁর নুরুন নবীরে সালাম দিতো গেইয়্যে, আঁর নবী রওজা মুবারকত্তুন উত্তর দের, ওয়ালাইকুমুস সালাম। ইয়া কুতুবুল মাশায়েখ। সুবহানাল্লাহ। আল্লাহর পেয়ারা মাহবুব নবী সালামর উত্তর দিয়্যে, খাজা গরিবে নওয়াজ, তুঁই যে 20 বছর ফীরর বাড়িত থাই যাইবা গেইয়্যো, আর বাদবাকি জিন্দেগিয়ান আঁই নবীর রওজার মোবারকর মইধ্যে হাডাই দিবার লাই মনে ইস্থির গরিগো। নয়, নয়, এডে যেত্তর মদিনার বাত্তি জ্বলের, যেডে বড় বাত্তি জ্বলের, এডে আর মোমবাত্তির দরকার নাই। বাত্তি যেডে ন জ্বলের, তুঁই যাইয়েরে এডে বাত্তি জ্বলো, اذهب إلى الهند। তুঁই ভারতর জমিনর মইধ্যে যঅগই, আঁই তোঁয়ারে আজীবনে রাজা বানিয়ে দিলাম। তইলে খাজা গরিবে নওয়াজ এডে আইস্যে দে ন, এডে মদিনার রসুলে ফাটাইয়্যে দে। আইয়েরে বউত হষ্ট, বউত কিছুর সাধনা গরা ফইজ্জে। ফথে ফথে বউত আল্লাহর অলির, দাতা গঞ্জ বখশ লাহুরি রহমতুল্লাহ আলাইহি লাহুরত মাজারর এডে প্রায় 6 মাস থাইক্যে, গেইট তুইল্যে, আল্লাহর অলির লই দেহা গরিগি রওজা মুবারকত। এত্তুন আইয়েরে ভারতর বর্ডারত ঢুইক্যে। ঢুকিয়েরে এডে 20-22 জন ধরো না মতান্তর। বর্ডারর মইধ্যে বর্ডার গার্ড নাই নে? এক্কান বড় গরি হঅ না। বর্ডার গার্ড আছে। আঁরা তসবি লই ঘুরিলে হাম অইতো ন ভাই। ইরানর ঢুইক্যে জিনিস হদুয়া এইল্যা ন বানাইলে আজি মুসলমানত্তে বেধর্মীর আতত সইদা মারা ফইত্তো। উন ন মাতর কা? ইয়াল্লাই ইরানর মতো ব্যক্তি এ মুসলমানর ভিতর যদি ন থাইকতো, আঁরা বেগ্গুনর হানত ধরি তুইলতো আর বোয়াইতো দে। আল্লায় মুসলমানর ইমানি জলওয়া আল্লায় নসিব গরক। এডে ইরানরে হনো শিয়া হিসাবে মারের দে ন, মুসলমান ধুনের দে। অইছে হঅন নি? অইছে হঅন নি? ইতারা চাদ্দে মুসলমানরে দমাই ফেলাইবার লাই। আঁরাত্তে মোনাফেক হদুয়া মুসলমান আবার নু আছে? এ রাষ্ট্র আর হদুয়া মুসলিম কান্ট্রি? আমেরিকারে জাগা দিয়ে দে এইল্যা মোনাফেক হদুয়া নাই নি? তই এগুনে বেইমানি গরিবো দে, এগুন আর দ্বিতীয় দজ্জাল। ইয়াল্লাই ন ছারের তো কিয়রে, ধুনের দে শুধু। যে হঅর ইতারে ধুনের দে, রাইতর ঘুম হারাম গরে, ইয়া কা দুঁরর? অইছে? ইয়া কা বাপ বাপ গরি দুঁরর? এডে তসবি লই দুঁরিলে অইতো ন, জিনিস লাইবো দে এহন। জমানা যেইল্যা জিনিসও এইল্যা, নইলে হাম অইতো ন। অইছে, ন মাতর কা গুন? জিনিস লাইবো, জিনিস নইলে হাম অইতো ন। জিনিস লাইবো। যুগ যেইল্যা চলে, জিনিস এইল্যা অইলে, অদে অদে তুই কাফেররে নত গরাইত ফারিবা দে। ইয়া সুর নরম অই গিয়ে দে না, এ ট্রাম্পর না দরমের? অইছে হঅন নি? এ ট্রাম্পর না দরমের সুর কি অইয়্যে? নরম অইয়্যে, দেখের দে মনে গরগিল দে ইবাত্তে কিচ্ছু নাই বুলি। হে রে বাপ রে বাপ। এক মাইরে দে দে বেগ্গুন আলুয়া বানাইয়্যে। আলুয়া বানাই দে ন, ইতারে যে জাগা দিয়ে ইতে উদ্দো উল্টো ফিডা হার দে। আঁরারে হনে হইয়্যে, মনে গরগি দে ইতারে ধরিয়েরে আঁরা বাঁচিত ফাইরগুম বুলি, দে উল্টো আঁরারে ধুনের দে। আহা। মুসলমান অইলে এইল্যা অওয়া ফরিবো। যুগর লই তাল মিলাই জিনিস এগুন অদে লাগা ফরিবো। তইলে আইয়্যন খাজা গরিবে নওয়াজ, তাড়াতাড়ি লাগাই সরি যঅ, মুরব্বি অক্কলে ন দেখের। হ্যাঁ। ইতারা সোজা মানুষ দে, ইতারা থিয়াই থাইত্তারগে দে। এইল্যা আঁরা উক্কা দইন মিক্কা গেইয়ি দে, ক্যামেরাআলারে ডাইরেক্ট আঁচার মাইরগি দে হাঁদত্তুন লইয়েরে। হদে তোত্তে জিনিস এগুন লাইগতো না, হুজুর লা দে। আচ্ছা যাক, ইক্কা খিয়াল গরন। দরকারি বিষয়, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই বর্ডারত ঢুইক্যে না? দারোয়ান হদুয়া নাই নি? বর্ডার গার্ড এরি। ও মা, আগুনর হদে দাঁড়িয়ে টাড়িয়ে তো দেইদ্দে মুসলমান দরবেশে ঢুইক্যা লার। উনরে দেইদ্দে দাঁড়িয়ে টাড়িয়ে মুসলমান। অনরা হত্তুন আইস্যন দে? হদে আঁরা মদিনাত্তুন আইস্যি দে। কিল্লাই? হদে ইসলাম ফচার গরিবার লাই। হদে উদ্দেশ্য কি? হদে গাছ ফুজা, বাঁশ ফুজা, লতা ফুজা, সূর্য ফুজা, বেগ্গুন ছাড়ো। আল্লাহ আছে দে ইবারে বিশ্বাস গরো, নুরুন নবী মদিনার সুইর অইয়্যে দে ইবারে কবুল গরো, কাবা ইয়ানরে বুকত ধরো, বড় গরি হঅ। তারা হদে আরেক মুসিবত। এগুনরে যুদি জাগা দি সরি উদ্দা জাগা ফরিবো। অইছে হঅন নি? শেষ পর্যায়ে কি গইল্যো? হদে বা এডে মুসলমান থাকিবার জাগা ন। তহন থাইবো দে, হদে এডে রাজা বাদশার উট লুডে দে, ঘোড়া লুডে দে, আস্তাবলখানা ইয়ানত। খাজা গরিবে নওয়াজ হদে, এই রাইত্তান থাকিনি, তারফরে যিক্কা মনে হয় মিক্কা যাইয়ুম গই। যিক্কা মনে হয় এক মিক্কা, আজি রাইত্তান থাকিবার এক্কানা কি দঅ? সুযোগ দঅ। মানে মানুষ তো গাট্টারা মানুষ। মুসলমানর হনো জাগা নাই এডে। যঅ গই। এডে বাদশার উট এবং ঘোড়া লুডে দে। তো অলি আল্লার জবান ইয়ান খোদার জবান। এসে হঅন নি? وبصره الذي يبصر به। অলি আল্লার চোখ ইবা খোদার কুদরতর চোখ। وينصرون أولياءهم। যে টাইমত যিয়ান দেহা ফরে, এই টাইমত ইয়ান দেহাই ফেলাইবো। হদে থাইন ন ফারিগুম, হদে ন ফারিবে, থাইন ন ফারিগুম, ন ফারিবে। এডে কি রে দে, হদে বাদশার উট ঘোড়া লুডে দে। লুডে দে না, হদে লুডে দে, লুডে দে না, লুডে দে। খাজা গরিবে নওয়াজ হদে লুডে দে, তে লুডনত থক। বড় গরি হঅ। দলিল ন? অ ভাই, এগুন তে দূর হইয়েরে গেইয়ে গই। ফজর অইয়ে দে দে বেগ্গুন লুডি গেইয়ে গই। উডের না? অলি আল্লার জবান, ইয়ান দলিল তো। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ না। লুডি লইয়ে। বর্ডার গার্ড বেগ্গুন দলা অইয়ে রে, ওডা, ইয়া তো উল্টো অইয়ে। এদুয়া শত শত উট ঘোড়া যেডে লুডি গেইয়ে গই, তইলে আঁরারে লুডাইতে এক সময় লাইগতো ন। ইয়া কি দিবি? দরবেশর কাছে যাইবি না দেশর রাজার কাছে যাইবি? হদে দরবেশর কাছে যাইত ফাইত্তাম ন। যে কুনু হলত বাজি যাইয়ুম গই। যিবা উটর আগা লুডাই ফেলাইয়ে, তইলে আঁরারে লুডাইতে দেরি অইতো ন। আগে জাগাত যাই ফরামর্শ লই। তইলে এই জমানাত যিবা রাইজ্য চালাইতো ইবার নাম ফিত্তরাজ। এই যে ন মাতর কা? ইবার নাম কি? বেগ্গুনে দলা বান্ধি যাই ফিত্তরাজর কাছে গেইয়ে, "ও ফিত্তরাজ, নমস্কার।" ইবা হদে, "কি দরকার? তোরা জাগা ছাড়ি এডে কিল্লাই আইস্যস দে?" হদে, "আইস্যি দে, মুসলমান দরবেশ উগ্গুয়া আইয়েরে আঁরার উট ঘোড়া বেগ্গুন লুডাই ফেলাইয়ে, ইবা থাইকতো চাইয়িল, আঁরা থাইকতাম ন দি। এহন হইদ্দে এডে বাদশার উট ঘোড়া লুডে দে, ইবা হদে লুডে দে না, হদে লুডনত থক, এই তাকত বাজাই দি গেইয়ে গই।" ইবা দেশ চালাদে মানুষ ন না? ফিত্তরাজও চালাক তো। ইবা হদে ইবা তো খুশির সংবাদ ন, ইবা অশোভনীয় সংকেত। তরাতরি কি গইল্লো, কি গইল্লো, কি গইল্লো? ফিত্তরাজর মা আছিল দে গণক। এই যে ন মাতর কা? হদা বড়। ফিত্তরাজর মা আছিল দে গণক, ফিত্তরাজে দিয়ে দুঁর ঘরত। অ মা, হদে কি? হন দরবেশ হদু আই বলে উট ঘোড়া লুডাই ফেলাইয়ে, দেশর তো হরাবি অবস্থা দেখি। উগ্গুয়া মাইনষে দিয়া জ্বালাইয়ে গোডা দেশ জ্বালাই ফেলাইত ফারিবো। এক্কানা গনি চঅ কি অইয়ে ন, কি অইয়ে ন, উট ঘোড়া বলে শত শত উট ঘোড়া লুডি লইয়ে দে। মায়ে কি গইরগে, এনে দূরত মেডিত আঁকা শুরু গইল্লো, মাডির মইধ্যে আঁকের। অ মা, কিছু ফাইয়্যো না? হদে ফাই অ ফুত। তুঁই যে মানুষুনরে হালকা মনে গইত্তা লাইগ্গো, দাড়ি টাড়ি অলা উজুর মনে গইত্তা লাইগ্গো, হালকা মনে ন গরিগো। আঁই মায়ে চোগে দেখিদ্দে গোডা এত বড় মহাভারত খাজা গরিবে নওয়াজর আতর তাল্লুত চোগে দেহা যার। বড় গরি হঅ। দেইক্কে না? তো মা, এহন কেন গরিগুম? হদে এহন 1 নম্বরর মইধ্যে এগুনরে যুদি দেশ ছাড়া গইত্তো মনে হঅ, এগুনর লই বেয়াদফি গরন যাইতো না, ফুঁইস্যাই আইস্যাই, এই যে হঅ। ফুঁইস্যাই আইস্যাই যেত্তুর আইস্যে এডে, যাইতো গই হঅ গই, বেয়াদফি যত অইবেরে লারিবি এত বারনত থাইবো দে। যত লাইত্তো যাইবে, এত বাড়িবো। অলি আল্লারে এই ফইয্যন্ত লারি কেউ হমাইত ফাইরগে না, দমাইত ফাইরগে না? এদুয়া মাজার ভাইঙ্গে দে। তুই মনে গরগে দে মাজার এগুন এদ্দুর থাই যাইবো, আরো সুন্দর সুচারু রূপে মাজার এগুন অত্যাধুনিক অইবো দে। ভাঙাইন ন অইলে লা গরি চাই থাইবো দে, হইবো দে ভাঙি তার ভুল অইয়ে। এই যে হঅন নি? কারণ আশেকে মাজার ভাঙিত ন ফারে। এগুন এজিদ ভাঙাইয়ে, এজিদ দিয়েরে ভাঙাইয়েরে, আশেক দিয়েরে তুলাইবো দে। এই যে হঅন নি? ইয়াল্লাই আশেকে মাজার ন ভাঙে। নিশ্চয় ভাঙনর মইধ্যে হনো হল বেকল আছে। শাস্তি তো ফাইবো, ইবা তো আলাদা বিষয়। এডে হনো আল্লার বন্ধুর শরীরত আত দিয়ে দে ন। من عادى لي وليا فقد آذنته بالحرب। আল্লায় যুদ্ধ ঘোষণা গরিগিয়ে। হনো আল্লার অলির বিরুদ্ধে হনো বেয়াদফি গইল্লে ইবার লই আল্লায় যুদ্ধ ঘোষণা গরিগিয়ে, তইলে ইবা বাঁচিবার হনো সুযোগ আছে না? এক এক ফুতাইনে লাথি মারি মারি মাজার ভাইঙ্গে দে। এন শরীলর রোগ অইয়ে দে ডাক্তরে ফইয্যন্ত ধরিত ন ফারে দে ন? উন ন মাতর কা? আর উগ্গুয়া মৌলভী আবুল কাশেম কুমিল্লাত ফকির শাহর মাজার ভাঁঙি ফেলাইয়ে দে ভাই। বোলা ফোক আইয়েরে আঁর ফুতরে। এক জাঁক আই, এদ্দুর লাম্বা লাম্বা ইবে। এনে উরে জাঁক আইত্তের গিয়ে। ওয়াবি অলে মিডিয়াত দেখিদ্দে এরি। ওয়াবি অলে জুব্বা ফিন্দিলে আর লুঙ্গিও ন ফিন্দে। অ ভাই, বোলাফোয়া কুরে মারিয়েরে হদে মানে নিচেত্তু কেলিয়ার দের ফাল্লা। ইক্কা গলা গছো না, হদুয়া অ ভাই, অনরা ইন্দি গল লইয়েরে যা মারিত্তের কি। ওই মাজার লাথি মারি মারি ভাইঙ্গে দে, মুসল্লি উস্কে দিয়ে দে। হ্যাঁ, মুসল্লি অলে হদ্দে আজার অইলে হুজুর ন, আঁরার খতিব আছিল, ছেঁচরাইয়েরে মেডিকেল লই যাছুন। ছেঁচরাই মেডিকেল যাইতে লই গেইয়ে গই। ডাক্তরে বলে চেয়ারা ইবা গরি চাই লইয়ে। ডাক্তরে চাইয়েরে, ওই মুসল্লি অলরে চাই লইয়ে, মুসল্লি, হদুয়া মুসল্লি মাতে দে আছে তো। ও ডাক্তর, আঁরার মিক্কা এইল্লা চাই কা লইয়ো? হদে ইবা অনরার খতিব নে? হদে অয়। অনরার হুজুর ন? হদে অয়। হদে ইবারে আঁরাত্তু হুজুর ডিক্কা ন লার। ডাক্তরে হদে হুজুর ডিক্কা ন লার, মৌলভী ডিক্কা ন লার, নায়েবে রসুল ডিক্কা ন লার, মদিনাওয়ালার খুশবুওয়ালা হুজুর ইবার ডিক্কা ন লার। হদে কেনে বুঝিলে? হদে উরত্তুন নিচে বেশ মাইরগি। হইছো? উরত্তুন নিচে বেশি মাইরগি। তইলে আল্লার অলির লই বেয়াদবি গইল্লে বুঝিবা দে উরত্তুন নিচে বেশি মারিবো। হইছে হন নি? আল্লাহ এরকম গোস্তাখে রসুল অলত্তুন আল্লাহ আঁরারে হেফাজত গরক। কে আর এক্কানা বাড়াইত ফাইত্তা তো? আরো বড় গরি হ। আরো বড় গরি হ। আচ্ছা, ইয়ন খাজা গরিবে নওয়াজ। তইলে গনিফরি মাইয়ারা জাল দিয়ে না? এইছে হন নি? দিয়ে। তো কেন গরিবো? এই বর্ডার গার্ড, যা, যাইয়েরে ইবার কদমত ফর গই। তোরা যেইল্লা বেয়াদবি গরি লুডাইয়োস, গিয়া গরি গোস, কদমত ফর গই আগে। যাইয়েরে যেনে এনে উট ঘোড়া তুল গই। কি গরা ফরে আঁই এক্কান ব্যবস্থা লইর। তরাতরি যাই মত্তর ইতারা ফথে ফথে বর্ডার গার্ড অল যাই যাই চিন্তা গরের, এগুনো মানুষ তো, আকল আছে তো। ওরা, যিবার জবানে শত শত উট ঘোড়া লুডি গিয়ে গই, নিশ্চয় বড় উগ্গা শক্তি লইয়েরে আইস্যে। যাইয়েরে কদম বেড়াই ধরি, খাজা গরিব নওয়াজ রহমতুল্লাহ আলাইহি। অনরে চিনি ন ফারি, অনে মহাপুরুষ। অনে মহাপুরুষ। বড় গরি কও না। অনে আঁরারে ক্ষমা গরন, মাফ গরন, উট ঘোড়ারে এত ফিডা ফিডিলাম, অনে শেষ ফইজ্জন্ত দি, উগ্গাও ন উডে। হদে ইয়া চিনিত ফাইরগুন না, খাজা গরিব নওয়াজ হদে এহন চিনিত ফাইরগুন না? হদে চিনিত ফারগি, হদে ফারিলেও হাম অই গিয়ে গই। আঁই খাজা গরিব নওয়াজ, আওলাদে রসুল আঙ্গুলের ইশারা দি, উট ঘোড়া উডি গিয়ে গই। যাইয়েরে দেখের দে বেয়াগ্গুন কি অইয়ে? থিয়াই গিয়ে গই। হুজুর, অনর টার্গেট কি? হদে টার্গেট অইলদে গাছ ফুজা, বাঁশ ফুজাগুন বেগ্গুন ছাড়ি দেনি, আল্লারে বিশ্বাস গর, নুরুন নবীরে কবুল গর, কাবারে কবুল গর। হদে গরি ফেলাই, কেন গরা ফরেদ্দে? হদে তইলে জান্নাতের টিকেট ল। লা ইলাহা। টিকেট বোর্ডের ইয়ান ন, ইয়ান এক্সট্রা দি দিয়ে। বুঝছো? আল্লায় কবুল গরিবার তৌফিক দওক। তাইলে চিন্তা গরন। বিশাল ঘটনা। শেষ পর্যায়ে ফিত্তে রাজা হদ্দে, ইবারে দুঁরাইয়ুম দে কেনে? ইবা যে হল লই ফেলাইয়ে, যে গেইয়ে তে বাইজ্জে। শেষ পর্যায়ে হদুয়া ফালোয়ান ফাটাইয়ে খাজা গরিবে নওয়াজরে ঘিরি ফেলাইবাল্লাই। খাজা গরিবে নওয়াজ ইবা তো আল্লার অলি, বেলায়ত। হন ইবা বেলায়ত প্রাপ্ত অলি। যিবা বেলায়ত ফাই ফেলাইয়ে, ইবা মরি অমর। ন মাতর কা? যিবা বেলায়ত ফাইয়ে, ইবা মরি অমর। ইবারে 300 বছর, 1500 বছর বাদও কুঁড়িলে যেইল্লা শরীর দিয়ে অইল্লা তাই গিয়ে গই। কিয়া? কিয়া? ইবা নবী অতর রসুলরে খুশি গরি ফেলাইয়ে। ইবা আল্লারে খুশি গরি ফেলাইয়ে। বড় গরি কও। এক্কান বড় গরি কও না। কবুলিয়ত ইন বড় ডঁর জিনিস। জুন্নুন মিসরি রহমতুল্লাহ আলাইহি, একজন আল্লার অলি। ইবা মানে মাছ ধইত্তো গেইয়ে, উয়ারা মাইয়াফোয়ারে লই গেইয়ে, উগ্গা ছোড মাইয়াফোয়া আছিল ইবারে, তার মাইয়ারে লই গেইয়ে। কেত্তে উগ্গা মাইয়াফোয়া অন মানি জান্নাতর খুশখবর। ইয়া তো মাইয়াফোয়া অইলে তো বেড়াই যাও গই, বিরক্তি অই যাও। আঁর নবী হদে 50 ফোয়ার বাফেরে জান্নাতর সার্টিফিকেট দিত ন ফারের, কিন্তু যাত্তু উগ্গা মাইয়াফোয়া আছে ইতারে জান্নাতর সার্টিফিকেট দিত ফারের। ইতা আঁই নবীর লই বেহেস্তত থাইত ফারিবো। ইয়াল্লা শুকরিয়া আদায় গরো, নারাজ ন অইয়ো, মাইয়াফোয়া অইলে। মাইয়াফোয়ারে লই গেইয়ে জুন্নুন মিসরি রহমতুল্লাহ আলাইহি মাছ ধইত্তো খালত। তো বলকি দি দি মাছ ইন্দি ধরের, মাইয়াফোয়ারে দের। মাইয়াফোয়া গিরকেগুন এরে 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 আবার ফানিত ফেলাই দের। ইবা ধইত্তে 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 মনে গরো দুঁইরগা ফইজ্জন্ত অইয়ে, 2-4 ঘন্টা অইয়ে। হদে অজি চল, বউত ধরগিয়া বেলে চল। ইবা আতিক্কা জুন্নুন মিসরি ফিরিয়েরে দেখে দে উগ্গা মাছও। কেন লার হনে হইল্লা লাগের। আঁরার বাঙালি অইলে তো গাইলগুন উন্নত মানের। আঁরার চিটাইঙ্গা মানুষ গাইল ন দিলে ভাত লাইতর ঘুম হজম অইতো ন। অইছে ঠিক বিলে হর। তার মানি লাইন ফরিষ্কার। গাইল ইয়ান এবাদত না? তো ঠিক ঠিক গরর দে। জবানর এক্কান লসা আছে তো। তাসির ইয়ান নষ্ট অই ন যার না গাইল দিলে? হাঁছা হঅন নি? গাইল দিলে জবানর তাসির কি অই যায়গই? নষ্ট অই যায়গই। জুন্নুন মিসরি রহমতুল্লাহ আলাইহি মাইয়াফোয়ারে হদ্দে, "ও ঝি, এদুয়া মাছ ধইল্লাম, তুই কির গুছ দেগুন?" হদ্দে, "আব্বা, মাছ তুঁই ধরিয়েরে যেত্তে আঁরে দিতে, এইল্লে এইল্লে ন গরে?" উন ন মাতর কা? মাছে কি দে? হদ্দে, "আব্বা, আঁত্তে মনে অয় দে আল্লাহ, আল্লাহ, এইল্লে গরের ফান লাইগ্যে। ইয়াল্লাই মাছগুন ছাড়ি দি দে।" কি বড় গরি হঅ না? জুন্নুন মিসরির ঘরর মইধ্যে বলে আল্লাহর জান্নাতি খাবার আইস্তো। ফেরেস্তার মাধ্যমে জান্নাতি কি আইস্তো? খাবার আইস্তো। কিছু বছর ফরে মাইয়াফোয়া মারা গেইয়ে। ছোড মাইয়াফোয়া ইবা কি গিয়ে? খানা নাই। একদিন যার, দুই দিন যার, তিন দিন যার, আত দিন যার। খানা আর ন আইয়ের। শেষ পর্যায়ে জুন্নুন মিসরি রহমতুল্লাহ এস্তেখারা গরি আল্লাহর হাছে ফুছার লর, "ও আল্লাহ, আঁর মাইয়াফোয়া মরি গেইয়ে, খানা বন্ধ অই গেইয়ে, ন তো বুঝির।" গায়েবত্তুন আবাজ আইয়ের দে, মনে অর দে এতদিন তোঁয়ার ফিরগি দি চইল্যে বুলি। হদ্দে নয়, একমাত্র তোঁয়ার মাইয়াফোয়ার উছিলায় জান্নাতি খানাগুন আইস্তো দে। আহা। মাইয়াফোয়াগুন হত নিয়ামত চিন্তা গরো। আল্লায় কবুল গরক, আমিন হঅ। তইলে খাজা গরিবে নেওয়াজ রহমতুল্লাহ আলাইহি। তইলে আঁই হতান সংক্ষেপ গরি ফেলাইর এগুন। তইলে হদুয়া বলি ফালোয়ান ফাটাইয়ে দে এই খাজা গরিবে নওয়াজরে, এইল্লা হাজার হাজার ঘটনা। ইবারে বার গরো। মানুষ বেন্নাই 20-22 জন। বলি অলরে হদ্দে আস্তে গরি আলগাই লবি। তুই ন ফারিলে ইবারে দিবি, ইবা ন ফারিলে ইবারে দিবি। আস্তে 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 লই যাবি, বর্ডার ফইয্যন্ত লই যাবি, আলগাই লইয়েরে আস্তে গরি বার গরি দিবি। বেয়াদবি টেয়াদবি ন গরিস। ইবা অইলদে নরম সুরর ভাষা। খাজা গরিবে নওয়াজ, বুঝিত ফাইরগে না? এসে হঅন নি? نظرت إلى بلاد الله جمعا كخردلة على حكم اتصال. السلام. এই না? তো ন কইবে না? ওই আঁই তোঁয়ারা আঁরা সিঙ্গেল দিতাম কইতেন। আচ্ছা, তইলে আঁর টাইমও প্রায় হাঁছাইয়ে হুজুর, হুজুর বড় আইস্যে বিলে হর, তইলে ইয়ান্নান এহর। তইলে বেগ্গুন যেত্তে বলি অল আইস্যে, তইলে نگاہ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ السلام۔ খাজা গরিবে নওয়াজ বলি অল যেত্তে আইয়ের, ইবা উগ্গা জলি জিকির শুরু গরি দিয়ে। حسبي ربي جل الله ما في قلبي نور محمد إلا الله، حسبي ربي جل الله ما في قلبي نور محمد. জিকির চলের না? জিকিরের কারণে মানুষর মরা কলব কি অয়? ألا بذكر الله تطمئن القلوب. জিকিরের দ্বারা মানুষর কলব, মরা কলব কি অয়? জিকির যেত্তে চলের, বলি বেগ্গুন ঢাকত আইস্যে। হদ্দে ওডা টানের দে সুন্দর লার, আইস্যে। ইতারা সুরে সুরে টানের দে কি লার? সুন্দর লার। এইল্লা মাইজভান্ডার দেইন ন ফারে দে বউত মানুষ নাই নে? ধরো বেডা, এনে বেদাত চলে, শিরিক চলে, ন যাইয়ুম, এনে ন যাইয়ুম। আর একদিন বন্ধুর তালত বাজি গেইয়ে গই। বন্ধুর মন রক্ষা গরিবার লাই অইলেও গেইয়ে গই। এহন যা অইয়ে দেখের দে, উইতে বন্ধুর আগে ইতে ঢুলের। ইতে হদ্দে কিরে? ইতে এডে শিরিক বেদাত কইতো, ইতে ঢুলের দে কিল্লাই? কিরে ওডা তুই ঢুলর কা? তুই তো এডে বেদাত কইতি, হদ্দে ঢুলির দে না বেডা, ঢুলার দে। দে দে চোখ কাডি ফেলাইয়ে, দে দে কত্তা খুলি ফেলাইয়ে উরর গুয়া। ইতে হদ্দে আল্লাহ রে নিচর গান লাইতারে নি। কারণ যিবা বেকাই গরে হজরত ইবার আগে ধরে তো। বুঝছো হন নি? যিবা বেকাই গরে গৌস ভান্ডারি আগে ইবারে ধরে, এইল্লা কত শিয়ানা মানুষ এডে লেন্ডা ঘুরার দে। ঠিক নে? অলি আল্লাহর লই বেয়াদবি ন গরিবো, তোঁয়ারে কয়েক দিন নাচিবেল্লাই সুযোগ দিয়ে দে, বুঝিবে দে ফুঁদর লুঙ্গি খুলিয়েরে ঘুরিবে দে, লেজ কল্লা তোয়াই ফাতি ন। হত শিয়ানা শিয়ানা মানুষ, কুটিপতি শিল্পপতি জামিয়ার মাঠত গরার দে। ওই যে হঅন নি, উন আল্লাহর অলিল্লাই কিচ্ছু না। গৌসে পাক রদিয়াল্লাহু হইতো দে, আঁই জীবনত হনো রাজা বাদশার দুয়ারত ন যাই, ইবাত্তে প্রয়োজন অইলে আল্লায় আঁরে কবুল গইল্লে ইবা আঁর দুয়ারত আইবো। বড় গরি হঅ। জিকির যেত্তে চালু গরি দিয়ে, ইতারা বেগ্গুন গোল গরি বইস্যে, সুন্দর লাগতো। এক জিকিরত লাইন যেত্তে গলাই দিয়ে, আরে বাপ রে বাপ, এক জিকিরত 40 দিন। আইস্যে দে ইবারে আলগাইবেল্লাই, এহন এগুনরে এহন আলগার। বেগ্গুনর ঠেং ছাড়ি দিয়ে। যাক, আলহামদুলিল্লাহ, আঁই জাহাঙ্গীর হুজুরর দোয়া গরিগন, আল্লাহ যেন জানমাল হেফাজত গরক, আমিন। আঁরার সুন্নিয়তর রত্ন ভাই মাওলানা আল্লামা কারি মোহাম্মদ তারেক আবেদিন মাদ্দাজিল্লাহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি আঁরার মাঝে তশরিফ আইন্যে, পুরজোশ আলোচনা গরিবো, তারফর আঁর হুজুর আইয়ের, আঁরাল্লাই এক্কানা দোয়া গরিগন, আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ইতারা আঁর হতা ন বুঝে ফালাইয়েন। নতুন দে। সাউন্ড কইবে। কইবে। ঠিক আছে। ওই থক, থক। মনিটরগুন বাড়াই দও। মনিটরগুন বাড়াই দিলে অইবো। সুন্দর গরি ইকো ফেলাই দও, ইকো লাগতো না। অনরা অবাজান অল মুরব্বিউন সামনে আইয়ন, দেখতে যেন ভালো লাগে। আর ছোড ভাই বেগ্গুন ফিছদি ফেলো। এই ফো, এয়ারপোর্টে তুলা ফইত্তো না, যা। মুরব্বি অবাজান ইক্কা আইয়ন। তোঁয়ারা ভিতরে গলো না, কমিটির ভাই অল ভিতরে গলো না, মুরব্বি অল ইজ্জত গরি আনো। অনরা যারা বাইরে ঘুইত্তে লাইগ্গন, বই থাকি আদব সহকারে বেগ্গুন বইয়ন, দেখতে যেন ভালো লাগে। الحمد لله رب العالمين والعاقبة للمتقين والصلاة والسلام على رسوله محمد صلى الله عليه وسلم وعلى آله وأصحابه وذريته وأهل بيته وأولياء ملته وعلماء محبته وعلينا معهم وبهم أجمعين. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على سيدنا محمد. অনা ফিছদি থিয়াই লই দি, ইতারা কি মামলার খস আছে না তোঁয়ারারে আনলো? বইয়ো, আদব সহকারে বেগ্গুন বইযন। সালাতুন ইয়া, সালামুন ইয়া হাবিবাল্লাহ। زندگی ایک راہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا میں۔ چھوٹے نہ کبھی میرا دامن، چھوٹے نہ کبھی تیرا دامن، یا خواجہ معین الدین حسن، یا خواجہ معین الدین حسن۔ بسم الله الرحمن الرحيم. اهدنا الصراط المستقيم. صدق الله مولانا العظيم وبلغنا على رسوله الكريم. مولاي رب صل وسلم وبارك عليه. উপস্থিত ঐতিহ্যবাহী সংগঠন মদিনা যুব মাহফিল পরিচালনা কমিটির উদ্যোগে আজিমুশ্শান পবিত্র সুন্নি সম্মেলন, সম্মানিত সভাপতি আলহাজ মোহাম্মদ শওকত আলী, সম্মানিত আলোচক মুজাহিদে মিল্লাত অধ্যক্ষ মুফতি আল্লামা জসিমউদ্দিন আজহারি সাহেব মাদ্দাজিল্লাহুল আলী, সম্মানিত আলোচক শায়েরে আহলে সুন্নত ভাই মাওলানা আলী জিন্নাহ সাহেব মাদ্দাজিল্লাহুল আলী, সুন্নি জামাতের অহংকার অলংকার শায়েরে আহলে সুন্নত মুজাহিদে মিল্লাত ভাই মাওলানা রাশেদ চাটগামী মাদ্দাজিল্লাহুল আলী এবং মুজাহিদে মিল্লাত মাওলানা নাসিরুদ্দিন আল কাদেরী ভাই মাওলানা সৈয়দুল হক আল কাদেরী এবং মাওলানা মোহাম্মদ আলাউদ্দিন আল কাদেরী সহ এবং আঁর ভাই মাওলানা শফিউল চাটগামী সহ উপস্থিত সম্মানিত ওলামায়ে কেরাম, আশেকে রসুল ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শুকরিয়া আল্লাহর দরবারত, আল্লাহ মাহফিলরে কবুল গরক। এই মাহফিলর সওয়াব দয়াল নবীর রওজা মোবারকর মধ্যে পৌঁছাই দোক। যুগে যুগে নবী রসুলর মধ্যে পৌঁছাই দোক। সাহাবায়ে কেরাম, শুহাদায়ে কেরাম, আহলে বাইত, আহলে রসুল, আওলাদে রসুল, মুফাসসির, মুফতি, মুহাদ্দিস, মুহাক্কিক, আজওয়াজে মুতাহহারাত, উম্মাহাতুল মুমিনিন, জান্নাতুল বকি, মুআল্লা সহ পৃথিবীর অলি আবদাল, মুমিনিন, মুমিনাত, মুসলিমিন, মুসলিমাত, আমাদের আপনাদের মা বাপ, দাদা দাদি, নানা নানি, আওলাদ পর্যন্ত যারা দুনিয়া ছাড়ি কবরত গেইয়ে গই, আল্লাহ মাহফিলর সওয়াব তারার প্রত্যেকর রুহর মধ্যে পৌঁছাই দোক। আমিন কও। ওই বেয়াগ্গুনে বই যন, আর মাতামাতি ন গরিগন। বাড়ি ঘরত আইলে আইযন গই, আদব গরি বইয়ন। কারণ ইয়ান সুন্নির মাহফিল। সুন্নির মাহফিল ইন এনো কবুল। কও না? সুন্নির মাহফিলত তৌহিদও আছে, রেসালতও আছে। এইসে কও না? সুন্নির মাহফিলত তৌহিদও আছে, আল্লাহও আছে, রসুল পাকও আছে। সুবহানাল্লাহ। আর হদুয়া মাহফিল আছে তৌহিদ, আল্লাহ আছে দে, নুরুন্নবী নাই, ইয়ান অইলদে জাহান্নামীর মাহফিল। আর ইয়ান অইলদে জান্নাতি মাহফিল। হনো ভুল অর না হনো? তইলে ক্লিয়ার। এক্কান সাফ অই গিয়ে গই। তইলে জান্নাতি মাহফিল, সুন্নিয়তর মাহফিল, যেডে নারায়ে তকবীর আছে, এডে নারায়ে রেসালত, ইয়া রাসূলুল্লাহ, আছে না? ইয়ানরে হদে জান্নাতি মাহফিল। আবু জেহেলও আল্লাহরে মাইনতো। ইতে কাবা শরীফত ঘুরি ঘুরি হজ গইত্তো। আবু লাহাবও গইত্তো। বেহেস্তি নে দোজখি? কিয়া? আল্লাহরে মাইন্নে। রেসালত অস্বীকার গরনর কারণে, ইকো ফেলাই দও। রেসালত অস্বীকার গরার কারণে, নুরুর রসুল পাকরে ন মাননর কারণে কাফের অই গেইয়ে দে। এইসে কন নি? ওবা ঠিক নে? এক্কান বড় গরি কও। তইলে মাঝে মাঝে আঁরার এক্কানা গাল ফাতল মিক্কা তো, হদুয়া হতা ন হইও ন ফারি। আল হক্কু মুররুন, তিতা অইলেও হই ফেলা ফরে। হনে কি হইবো এগুন চাইবার টাইম নাই। হক ইয়ান হক। দইন মিক্কার হুজুর উগ্গুয়া ফাল্লা আঁই ইদানিং ফেসবুকর মধ্যে দেইদ্দে, মিডিয়ার ভাই অল। মনে অদ্দে হনো ওয়াবি নি হনো লাইন কাটি দিল দে। হ্যাঁ, গালাগালি। হাই। গিয়া গরি গেছো না, ওই রিমিট গরি গিয়া ন চলের না, জেনারেটর। তোঁয়ারা যে দায়িত্ব, যে যিয়ানত আছো, বেগ্গুন দায়িত্ব পালন গরন। কমিটির ভাই অল অনুরোধ গরি, এত সুন্দর মাহফিল সাজাইয়ন, ডিসিপ্লিনান সুন্দর রাখো ভাই। দেখতে যেন গম লাগে, ভালো লাগে। তই দইন মিক্কার হুজুর, মনে অদ্দে রোহিঙ্গা অইবো। নামও রেজবি এক্কান এরদি লাগাই দিয়ে। ইবা রেজবি ন, ইবা গজবি। এইসে কন নি? রেজবি ন, ইবা আঁরার এনে সুন্নির বেশ ধরি দে, লেবেলে সিরাপ, মাল শরাব। এইসে কন নি? লেবেলে মাল হাইয়েরে বুঝিত ফারিবো, বউরে মা ডাকের না নানি ডাকের। রোহিঙ্গা মনে অদ্দে ওই কেজু হুজুর উগ্গুয়া। শুধু আল্লাহর অলির মাহফিলত আইলে অলি আল্লাহর বিরুদ্ধে যেনে এনে ঘুরাই গারাই অলি আল্লাহর বিরুদ্ধে হতা আই যাইবো। এইসে ভুল অর না হনো? ভুল অইতো ন। ইয়া ইদানিং হজরত কেবলা গৌসুল আজম মাইজভান্ডারীর কালাম উগ্গুয়া লইয়েরে, জানলে কি আর করতাম গুনাহ বাবা মৌলানা, না জানিয়া ভুল করেছি ক্ষমা করো না। ইবা লইয়েরে টাইনতে টাইনতে দেই দে আঁরারে কাফের ফইয্যন্ত বানাই ফেলাইয়ে। যে উইন্নে ইতেও কাফের, যে গাইয়ে ইতেও কাফের। আস্তাগফিরুল্লাহাল আজিম। তইলে আঁরার সুন্নি জামাতর নক্ষত্র আল্লামা আবুল কাসেম নুরি মাদ্দাজিল্লুহুল আলী, ইবা যে উগ্গুয়া কালাম ফইল্লো ভান্ডারীর, এইসে কন নি? হ্যাঁ? কান্দাইও না ও ভান্ডারি। এইসে কও না? কান্দাইও না ও ভান্ডারি, ডেকে নও আমায়। কিছু চাই না, শুধুমাত্র তোমায় আমি চাই। ইবা কিছু ন চাইয়েরে ডাইরেক্ট ভান্ডারির হাছে এক্কান আরজু গরি, ঠিক নে? তইলে ইয়ানে তো কুফরি অইয়্যে তোঁয়ার হতা অনুপাতে। আঁরার জামিয়ার জয়নুল আবদিন আল কাদেরী, শিক্ষক, স্কলার বর্তমান যুগের, ইবায় হইয়ে দে, মুর্শিদ তৈয়ব শাহ, তুমি তারানেওয়ালা, তুমি বাঁচানেওয়ালা। হইয়ে না? তে ইবাও তো কুফরি অইয়্যে, তেঁর হতা অনুপাতে। এইসে হঅন নি? ওবা রোহিঙ্গা হুজুর, অনরে হইদ্দি, ভালা গরি খিয়াল গরন। অনে ভান্ডারির কালাম উগ্গুয়া লইয়েরে যে এন টানা টাইনতা লাইগ্গো দে। ইয়াদে ইদানিং রসুলরে লাম্বা গরি সালাম দে, এডে লেজ গলাই দিয়ে। এইসে হঅন নি? আশেক অক্কলে রসুলরে হতন সালাম দিবো, হনো লিমিট আছে না? কইলজা ফুরাই, অন্তর ফুরাই, রুহ খুশি অদে, অন্তরর কলিজা ঠান্ডা অদে এইল্লা গরি নবীরে সালাম ন দিবো না? ইয়াডে বেশ গর, এডে লোক কাউকে মারি দিয়ে। তারফরে কি গর? গাছতলার ফির, বাঁশতলার ফির, এগুনর নাম লর। এইসে। তই বাবা শাহ ফরানর মাজার ইবা গাছতল ন? কতর গাছ? এইসে হঅন নি? কতর গাছ? তই তুই শাহ ফরানর মস্কারি গইল্লি দে। শাহজালাল বাবার মাজারর ঢাকদি বেগ্গুন গাছ ন? গাছতলার ফির, বাঁশতলার ফির হই যে 360 অলির সর্দার শাহজালাল শাহ ফরানরে লই মস্কারি গইল্লি। তইলে ইবা বুঝা যাদ্দে লেভেলে সিরাপ, মাল কি? এইসে হঅ না, মাল কি? শরাব। তো এগুনরে ন হইলে ন দে, আঁরার গুনরে আঁরাত্তে ক্লিয়ার গরা ফরিবো। এইসে বড় গরি হঅ না। হতার হতা। ঘুরি ঘারি যেনে এনে শুধু ভান্ডারির বিরুদ্ধে, অলি আল্লার বিরুদ্ধে ন হইলে জানি তারার গার জ্বাল ন হমে। ওই আঁরার উগ্গুয়া আরবির প্রবাদ আছে, কুল্লু শাই ইলা আসলিহি। হয় না, হুজুরতান আছে তো, কুল্লু শাই ইলা, এই প্রত্যেক জিনিস তার আসলের দিকে ধাবিত হয়। ইবা জন্মগত হনো না হনো লেজদি ওয়াবির হনো কানেকশন? ন মাতের কা? বেগ্গুন ইতের এজার নি হনো? চাইয়ো। হ্যাঁ। তইলে মিডিয়ার ভাই, এই জিনিসসান ভালা গরি তেঁর কান ফইয্যন্ত ফোঁছাই দিবা দেরি। তেঁই জানি ইয়ান বুঝি ফেলাইত ফারে, আল্লায় কবুল গরক, আমিন। গৌসে ভান্ডারির বিরুদ্ধে, গৌসে ভান্ডারির বিরুদ্ধে হতা হদ্দে, ওসিয়ে গৌসুল আজমরে ভন্ড ডাকেদ্দে। যিবা হযরত কেবলা গৌসুল আজম মাইজভান্ডারি ওসিয়ে গৌসুল আজম হইয়্যে দেলা ময়নারে। বিশ্ব অলি শাহেনশাহী জিয়াউল হক রহমতুল্লাহ আলাইহির আব্বাজান। ওসিয়ে গৌসুল আজম ইবারে লই মস্কারি গরেদ্দে, ভন্ড ডাকেদ্দে, গৌসে ভান্ডারির দরবাররে সহ এক্কেবারে বেগ্গুনরে আহলে ভন্ড ওয়াল জামাত হই ফেলাদ্দে। উন রাইজে এদ্দুর যোগ্যতা অইয়্যে না? এই যে বড় গরি হঅ না। তুঁই যেভাবে তাঁরার বিরোধিতা গইত্তা লাইগ্গো, তোঁয়ার দরবার ইয়ান যেত্তর লইয়েরে, ইতারার তেত্তর ফাইখানাও আছে। এই যে ন মাতর কা গুন? ইসলামী ফ্রন্ট বলে ভন্ড ফ্রন্ট, আহলে সুন্নত ওয়াল জামাত ভন্ড জামাত। তো তুঁই হন্ডিক্কা নয়া আসমানত্তুন কেঁচা ওহি নাজিল অইলা দে? যেন আসমানত্তুন কেঁচা। তোঁয়ার চেয়ারা দেইলে মইষর ফিছদি ঢুইক্কা লাগের। এই যে হঅন নি? তোঁয়ার চেয়ারা দেইলে মইষর, ন মাতর কা? মইষর ফিছদি ঢুইক্কা লাগের। তুই গরদ্দে গৌসে ভান্ডারির লই মস্কারি, ওসিয়ে গৌসুল আজম মস্কারি। ইতারা বুঝি লইত ফারে নি হইত ফাইত্তাম ন। গোটা সুন্নি জামাতরে ডাকেদ্দে ভন্ড জামাত। আহলে সুন্নত ওয়াল জামাত হদ্দে ইবা ভন্ড জামাত। কিয়া? ভান্ডারির আওলাদ উগ্গুয়া এই আঁরার সুন্নিয়তর মইধ্যে ঢুইক্কে দেই। ইসলামী ফ্রন্টর মইধ্যে আইস্যে দেই। সুন্নি ফ্রন্টরে ভন্ড ফ্রন্ট হদ্দে। হদ্দে আমরা একটা নতুন আহলে সুন্নত তৈয়ার গরিগম। আহা, তার উদ্দি আঁত্তু মনে হদ্দে জিব্রাইলর লই কন্ট্রাক্টারি চলের। হযরত জিব্রাইল আলাইহিস সালামর লই তইলে মনে হদ্দে কন্ট্রাক্টারি চলের। আল্লাহ এগুনত্তুন সুন্নিয়তর আশেক অলরে হেফাজত গরক। এক্কানা বড় গরি হঅ না। সুন্নিয়তর বিরুদ্ধে হতা ন হইয়্যন। সুন্নিয়ত ইবা যুগ জনম কিয়ামত ফইয্যন্ত থাইবো। সুন্নিয়ত ইবা ব্যক্তিভিত্তিক ন। সুন্নি ইবা কি ব্যক্তিভিত্তিক না? ইবা মদিনার রসুলের আসল নিয়ামত। বড় গরি হঅ, সুবহানাল্লাহ। তইলে ভাই অল, মুরুব্বি অল, আঁরা বর বরখুয়াইল্যা, আঁরা বর আশেকে রসুল। আঁরা রসুলে পাকরে সালাম ভালা গরি দিত ন ফাইল্লে অন্তর ঠান্ডা ন লাগে। ঠিক নে? এক্কানা মহব্বত গরি চোগত চুমা দিলে, ও মানে, বেদাত। চোগত চুমা দিলে রসুলে পাকর, অথচ চুমা ইবা হযরত আদম আলাইহিস সালামে দিয়ে দে। অইছে হঅ না? ইবা আঁরার বাফ হযরত আদম আলাইহিস সালাম নুরুন নবীর নাম ইবা ধরি কি দিয়ে দে? চুমা দিয়ে দে। ইবা চুমা হনে দিয়ে দে? খলিফাতুর রসুল সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহু আঁর নবীর নাম ইয়ান ধরিয়েরে কি দিয়ে দে? চুমা দিয়ে দে। ইয়া মলই অলে হদ্দে, চুমা দঅন বেদাত। আরে বাপ রে বাপ। ইতে যেন জিন্দেগিত কিয়রে চুমা ন দে। আর চুমা ছাড়া এদুয়া ফুয়াইন অই গিয়ে ফারেদ্দে। খোদার লানত ফুতের ফুতাইন তোরার উদ্দি। খোদার লানত তোরার উদ্দি। ইতে যেন জিন্দেগিত কিয়রে চুমা ন দে, ফুয়াগুন এন অই গিয়ে বুলি টের গিয়ে। চাই চুমা ছাড়া ফালঙর লুডি চাই গালত ইস্টিকেট এক্কান লাগাইয়েরে বউয়ে লাতির চোটে ফালঙত্তুন মারিবো দে, এক্কেবারে হইন্নাত গলবি গই। খবরদার, সুন্নিয়ত লই মস্কারি ন গরিবো। সুন্নিয়ত ইবা অইলদে কবুলিয়ত। ইবা মদিনার রসুলে পাকে কবুল গরি কিন্তু দল ইবা। ইবার নাম আহলে সুন্নত ওয়াল দল আছে দে। আঁর রসুলে হদ্দে, আঁর জমানা, আঁই নবীর আহেরি জমানার মইধ্যে দল অই যাইবো দে 73গো। এই যে ন মাতর কা? বেগ্গুন ধর্ম বিয়ারি। হউয়া অইবো দে? বুঝাই ন ফারির। বড় গরি হঅ। 73গোত্তুন মা আনা আলাইহি ওয়া আসহাবিহি। আঁর নবী হদ্দে উগ্গুয়া দল জান্নাতি অইবো দে। ইবা আঁই রসুল, আঁর সাহাবায়ে কেরাম যারা আছে, আওলাদে রসুল যেডে আছে, অলি আল্লাহ সালেহিন অল যেডে আছে, দল ইবা অইলদে জান্নাতি। আর 72গো দল কুল্লুহুম ফিন্নার, জাহান্নামি। উগ্গুয়া দল জান্নাতি আর বাদ বাকি 72গো দল জাহান্নামি, কিন্তু ইসলামের বেশ ধইরগে। এগুনত্তু দাড়ি, টুপি, নামাজ, রোজা, হজ, যাকাত, ঢিলা, কুল্লু, মিসওয়াক। এডে হনো মিক্কা বাদ ন ফরে, মুইত্তো বইস্যে দে এডে ফইয্যন্ত মিসওয়াক গরে। নিচে ইবা ধরাত অইলে উঅরে উইবা মারাত। উনে দুয়া জিনিস ধরাত তাইয়েরে দোজখর ঠান্ডা মেজাজে যাইবো গই দে। কিয়া? হক ন দেই। সুন্নি জমাত হক, আর বাদ বাকি যত দল আছে বেগ্গুন ঠক। উন ন মাতর কা? সুন্নি জমাত আর বাদ বাকি যত দল আছে বেগ্গুন ঠক, জাহান্নামি। কুল্লুহুম ফিন্নার। আঁর রসুলে উনরে জাহান্নামি বুলি এক্কেবারে ডিক্লারেশন দি ফেলাইয়ে। তো রসুলে পাকে জবানে পাকে যিয়ান বার অইয়ে, ইয়ান দলিল ন? উন ন মাতর কা? দলিল। সোজা উত্তর। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি। বাড়ি হডে? ইরানত। কিন্তু মাজার অইদে হডে? আজমিরত। ওই যে কও না, বাড়ি হডে? ইরানত। কিন্তু শুরু অইদে আইস্যে দে ন, রসুলে পাকে ফাটাইয়ে দে। সুবহানাল্লাহ কও না। বাবা মোহসেন আলীর বাড়ি এডে না? আরবত। সুদূর আরবত্তুন ইসলামের দাওয়াতল্লা এ ফাত্তরত গরি, এ মহাসাগরত্তুন ভাসি ভাসি আইস্যে দে। আঁরারে দ্বীনের দাওয়াত দিবাল্লাই, এ আনোয়ারারে নূরর মতো জ্বালাইবাল্লাই, ইবার নাম বাবা মোহসেন আলীয়া। মরি গেইয়ে দে দাড়ি টুপি বেগ্গুন ফিটিং আছিল, ক্লিয়ার আছিল। কিন্তু ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা, ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ যাত্তে ইবা ফরা শুরু গইরগে বাঁশখালী। দেদ্দে দাড়ি টুপি বেগ্গুন আছে, ভিতরে ইমান গেইয়ে গই। হবুক, দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি হদ্দে, এগুনে দাড়ি টুপি ঠিক আছে, বেগ্গুন ফাগরি টাগরি বাঁধা মজবুত, ফাগরি আতিক্কে ফরি ভুলে ফেলাই আইলে ফুন্দল লুঙ্গি দি বাঁধি ফেলা দেইল্লা মানুষ। এগুনে কে তো, উন তো বেগ্গুন এন উরে ফিটে না, ভিতরে থাকাই ফেলাইয়ে। উন ন মাতর কা? তইলে এগুনল্লাই জামিয়া লাইবো। এই যে ক। দাদা হুজুরে হদ্দে এগুনল্লাই জামিয়া, দাওয়াতে খাইর, গৌসিয়া কমিটি, জুলুস, খানাকা। মরা কলব জিন্দা গরি দে। এই শাহিনশাহে সিরিকোট পেশোয়ারত্তুন আইয়েরে মদিনার চেরাগ জ্বালাই দিয়ে দে, সিনাই বসিনাই মদিনার লই কানেকশন গরি দিয়ে দে, ইবার নাম শাহিনশাহে সিরিকোট। বড় গরি হঅ, সুবহানাল্লাহ। বুলন না হনঅ? বেতাল মনে ন গরিগো। আল হাক্কু মুররুন, তিতা অইলে হজম গরো। তইলে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই আজমির শরীফে শুরু অইয়ে দে। ইবা এনে শুই তাই ন ফারে। বউত যুদ্ধ গরা ফরিগি। বউত হষ্ট গরা ফরিগি। আঁর নবীয়ে ফাটাইয়ে দে হিন্দুস্তানর জবিনত। যার জবানর তাসিরে এই আওলাদে রসুল খাজায়ে খাজেগাঁ হিন্দাল ওলি খাজা মুঈনুদ্দিন চিশতি সঞ্জারি আজমেরি রহমতুল্লাহ আলাই, যার জবানর তাসিরে 90 লক্ষ মানুষ মুসলমান অইয়্যে। ক লাখ? 90 লক্ষ মানুষ মুসলমান হয়েছেন। তো 90 লাখ মানুষ মুসলমান অইয়্যে দে ন, জাহান্নামিত্তুন জান্নাতত গলাই দে। মুন্না মাতের কা? কিন্তু হঠাৎ গরি দেই দে মলই উগ্গা চেয়ারত বইয়েরে, এতর ফেট আঁর ফুতের। 1990 সাল। ইবা হঅদ্দে, হদ্দে খাজায় গাঁজা খায়। কিয়া এক্কান বড় গরি হঅ না। যার জবানর তাসিরে 90 লাখ মানুষ কি অইয়্যে? অনরা বেটা, এই ঠান্ডা মাইল্লে আঁই শান্তি ফাইতাম ন। মাথা বুলা গইল্লে গম, ইমানর স্পিরিট বাড়িবো, হার্ট অ্যাটাক অই ন মরিবা। Paralysis, ulcer, cancer অইতো ন। মহব্বত দেখাই হঅ। যার জবানর তাসিরে ক লাখ? 90 লক্ষ মানুষ কি অইয়্যে? মুসলমান অইয়্যে। জাহান্নামিত্তুন জান্নাতত গলই দে। আর এই মলই কি, ইবা হাসানি এবং হুসাইনি দুনো মিক্কা দি আওলাদে রসুল। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই। এই মলই ইবা কি হর? হদ্দে খাজায় গাঁজা খায়। তইলে এবলে ইবারে কি হোয়া যার? নিশ্চয় তার মারে বিয়া গরি, মলই যিবা হইয়্যে। তার মারে বিয়া গরি, বাসর ঘরত ফেলাইয়েরে তার বাফে আইচ্ছা মজিম গাঁজা গলাইয়্যে। উন ন মাতের কা, আঁই ন বুঝি। উন আঁত্তু ন হইলে অদে অদে নালা ফান লাগে দে। তার মারে বাসর ঘরত ফেলাই, তার বাফে আগে আইচ্ছা মজিম গাঁজা, গাঁজার হতা যিবা হয়, নিশ্চয় ইবাত্তু গাঁজার হবর থাইবো। হয় না, হয় না? আইচ্ছা মজিম গাঁজা খাই, তারফরে বউঅরে হদ্দে সাপ্লাই ল। তোরে যিবা এজিদ গলাই দি, ইবা হাম চালাইত ফারিবো। ওবা, যিবা গাঁজা খা হইয়্যে, ইবার সজারা হই দি, তোর বাফরত্তুন যাইয়েরে জানি ল। তোর মাত্তুন জানি ল। হবি দে, আঁর বাফে হনঅ ভুলে টুলে গাঁজা গলাইয়্যে নি, নইলে হাইল্লা আল্লার অলিরে আঁই গাঁজা ঠুকা ডাইকতে মনে হয়। বলই ন কেন? গোস্সা লাগের। আহা। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই যিবা এশারর নামাজ ফরিবলে হুজরা মোবারকর মইধ্যে ঢুইকতো, দরজা বাঁধি দিতো। তো তাঁর দুয়া বড় খলিফা আছিল, উগ্গুয়ার নাম কুতুবুদ্দিন বখতিয়ার কাকি রহমতুল্লাহ আলাই, আর উগ্গুয়ার নাম হামিদুদ্দিন নাগুরি রহমতুল্লাহ আলাই। ইবা অইলদে বিয়াই, মাইয়াফোয়ার হউর। এসে হন নি? খাজা গরিবে নওয়াজর মেয়ের শ্বশুর। দুইজন বড় খলিফা। তাঁরা বলে দরজার ঢাকদি বই থাইকতো। এজাজত ছাড়া ঘরত, এক্কান বড় গরি হন না, ঢুকিত ন ফাইত্তো। সালাতুন ইয়া দরুদ শরীফ অইলদে কবুলিয়ত, ভেজাল ছাড়া, আসমান জমিনে লটকে থাকবে না যে একটা নিয়ামত, সেটা হলো আমার রসুল পাকের এই দরুদ শরীফ। যত মহব্বতে পড়তে থাকবেন, এত ইজ্জত বাড়তে থাকবে। সালাতুন ইয়া, আরেক্কিনি বাড়া মনিটর। মহিমা তোমার অসীম অপার, মহিমা অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা। হ্যাঁ, এগুন বউত্তুন ফরামর্শ লওয়া ফরিবো ফান অইয়্যে। গলা ছাড়ি ফরো না, এগুন নাতে রসুল ফইল্লে মরা কলব জিন্দা অয়। মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। বহু শতবার পুলসিরাত পার কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে বলি বারে বার, আলহামদু। মহিমা তোমার অসীম অপার, আলহামদু। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। গৌসুল আজম বলে লকব পেয়েছ, গৌসুল আজম বলে লকব পেয়েছ। আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সালাতুন ইয়া।